everyone. Hi. Okay, this is one of the surprises I wanted to give you all. So, hello, where is the smile on your face? Travel anta. Endukra attempt chestuno travel anta veedu. Yeah. Hi everybody. Okay, so today is my first, I know. The quarantine started appudu nunchi andardi first quarantine birthdays. So, I thought I'll make the best of the time. So, sweet bacha party antuna Diva Princey. Hi, hi. My husband is as usual being at the back for us, having our back. Ide time la phone chustunde. Hi. Okay, so thank you so much, Sashikant. ఓకే వీళ్ళకి ఎక్కువసేపు పేషెన్స్ ఉండదు తొందరగా ఏమైనా అడగాలంటే వాళ్ళని అడగండి, కొంచెం ప్రిపేర్ చేసాను. ప్రిపేర్ అంటే మిమ్మల్ని ఏమైనా అడిగితే మాట్లాడండి అని. క్వశ్చన్స్ నన్ను అడిగేది అది, బట్ ఇంకో లాతీ బోల్కి నియమాలు ఉన్నా आपको सबको. थैंक यू अनु. माय हस्बैंड नो सिंस 3 डेज ही इज इन अ मूड टू पुल माय लेग. ओके लेट मी जस्ट गो थ्रू. व्हाट्स सो फनी? आई एम स्टडी. क्या कर रहा? बिजी है फिर से. ओह सेटिंग हिज हेयर. या పేర్లు అని అడుగుతున్నారా? దిస్ ఇస్ వాట్స్ యువర్ నేమ్? నీ పేరేంటి? అయాంష్. జస్ట్ అయాంష్? భరద్వాజ్. యు షుడ్ టెల్, దట్స్ గుడ్ మ్యానర్స్. ఫుల్ నేమ్ అండ్ యు? శాన్యా భరద్వాజ్. ఓకే. సుశాంత్ భరద్వాజ్. ఆ ఎవ్రీబడి నోస్ ఇట్. కమ్ ఆన్. అయా. ఓకే ద బెస్ట్. వాట్ బెస్ట్ గిఫ్ట్ ఫర్ యువర్ మమ్మీ? అవును కరెక్ట్. వీళ్ళు ఒప్పుకుంటారని నేను అసలు అనుకోలేదు. ఐమ్ సో గ్లాడ్ దే అగ్రీడ్ టు కమ్ ఆన్ లైవ్. They're quite opposite. Nakemo camera, full the camera loves me and I love the camera, but these guys are totally different. Yes. Entra yesu. I don't love you. Niku, why are you hiding? Hiding like. Okay. Fine. Before the audience builds up, I have planned some surprises for you three. Okay. Hold snap. Okay. Ready, yeah? Ready. On my birthday, I want to know who knows me the best. Are you ready? Sushank, Shaurya and Ayansh? Yes. Are you ready? Yes. Vallaku nijanga teliyadu. So, ready, yeah? I have about 10 to 12 questions. Even Vallaku teesistanu. Okay. Right now. Okay, my first question. Ready, yeah? Sushank? Yes, ready. Shaurya and Ayansh? Right now, who's my favorite artist, actor, actress, anybody, anyone? Right now, who's my current favorite? Robert Duvall, Downey Jr. Yes, I won't say if it is yes or no. Shaurya, what do you think? Hrithik Roshan. Ayansh? I think. You think? You thought enough? No. Tell no. Chris Hemsworth. My husband is right. I like Robert Downey Jr. And I like Hrithik and I like Chris Hemsworth also. But my current favorite are three of them actually. Yeah. You're right. So basically Avengers are my current favorite. Forever favorite. Okay, next. Which is my favorite ice cream flavor? Ice cream flavor. Chocolate. And? Strawberry. My favorite, Ray? Chocolate. Tumhara favorite chocolate aur mera strawberry ho gaya. Kab se? Chocolate. I also think chocolate. Ah, you cheater. You're right. Chocolate is my favorite. Yeah. Okay. He isn't. What is my favorite color? Everything. All the colors. All the colors. So I guess everyone knows it. Yeah, I've answered this
so many times, but meek del sa leda anil. What is my favorite dessert? Bun. That's your mood actually. Chocolate bun. Okay, that's Ayanshu's answer. Sharia? I think you always keep saying it's your mom's whatever she makes. Sharia? Paisa. Papa's baking cake. Yeah, yesterday, let me introduce my new chef. First time in a cake bake chesaru na kosam and it's yum. Nen madhyano koncham morning bite kelli madhyano koncham ikkada mi andarki meek telise untadi oka 2 hours I was just be on Insta and Twitter trying to respond everybody. Aa madhyalo veellu cake finish chesaru iddaru kadam gadi edono mind chesina cake mari anyway నా బర్త్డే స్కోపం నేర్చుకోగలను నేను. సో బట్ మై హస్బెండ్ ఈస్ రైట్, మా అమ్మ చేసిన పాయసం నాకు చాలా ఇష్టం. దట్స్ మై ఫేవరెట్. భూమి పసంద్ బట్ మై ఫేవరెట్ ఆఫ్ ఫేవరెట్ నాన్న అజ్జిగ పాయసం మీ పసంద్. Okay, which is my favorite movie? Nico, you Avengers in the film. Avengers in the film. Avengers in Harry Potter. Sure, Nico? Harry Potter. Avengers. I have a lot of favorite films, but Harry Potter. But I go for Sam. Yes, I can watch it. Kamala pyar hai. Any day. Yes, that's true. And the list goes on, but maybe migitha cinema lo koncham Avengers nahi pasand. Ha, mera pasand hai. Tum you guys make it more interesting, Raja. I love to watch it with you all. Chumu. We demand this. Salam man pista. Thodi aadhe mein question. Okay, next. I'm going to say hi to everybody, but after a while, thank you so much for all the wishes. Are you guys getting entertained? Na velo nen try chestunaru. But after a while, thank you so much. Stop checking it. You can do it later. Okay, next. What is my favorite drink? Nikku, you have to be seen. Mujhe gussa aa raha hai ab. Ha. Idhar aao. What is your favorite drink? Please come to me. Wo red color ka drink ka mujhe happy. Red wine. Red wine. Nico? What's your favorite drink? Red wine. I guess it's margarita. I guess it's red wine. Yeah, margarita. The kids are right this time. More than margarita, I like red wine. I prefer. Na anniversary aane wala hai, New York. But only in one place I like the margarita. See, margarita, why is it? Because it is made outside. Ghar mein to red wine is always available. That's why it's my favorite. But you're not supposed to, that is a adult. Na? Bade logon ka hai na, baby? How do the kids you're know? You're cheating. Nahi, aisa daba ke kar raha. Okay. Okay, next. What is my favorite song? Oh. Haan. Main bolu? Bolo. Almost all the songs from Dal. I love Dal's songs. You're right. Okay. Last. Anytime I can listen to them. Last. Q. I love. Okay. My favorite food. Your favorite food. Ash, your time. Homemade pizza. Okay. Homemade food. Papa. Mom's homemade. Pizza. Mama, homemade food is my favorite. Ash, I don't expect more from you. You're just. अरे pizza भी तो homemade food भी है. हाँ, घर पे बनाते हैं, but मुझे जो पसंद है. ये आपने favorite food जाना है. तुम्हारा favorite food बोल रहा है तुम? हाँ. pizza तुमको भी पसंद है. पसंद है, correct. So homemade pizza is also my favorite. That's true. Yeah. Okay, next question. Oh, which is my favorite pizza topping, Ayash? Me, margarita. Topping, Raja. Topping. Topping, topping. Mozzarella cheese. Mozzarella cheese. Correct. All veggies. I love veggies. Too many. Which is my favorite of all? On pizza? Let me see, you know. Let me see if you know this. Vegetable pizza. Capsicum pizza. Broccoli. What did you say? Sorry.
पिज्जा टॉपिंग्स पे मेरा फेवरेट क्या है, व्हिच इज माय फेवरेट ऑफ पिज्जा, वेजीज आर दैट्स ट्रू बट मोस्ट पर्टिकुलरली व्हाट आई वांट, टोमेटो, योर क्लोज, देयर आर टू, ही इज वेरी क्लोज, व्हाट टोमेटोस, रेड टोमेटोस, अरे आई नो नाम याद, रेड टोमेटोस, आई श्योर यू शुड नो मामा, बेल पेपर्स, वो सब ठीक है, मशरूम्स नहीं रे, ऑलिव्स, ओके हमें नहीं चेंज करना है, और सनराइज टोमेटोस, ओह यार मोटू यू डोंट नो, आई वाज नॉट रीडिंग द नेम, नाइस एस्केप, ओके व्हिच इज माय फेवरेट डेस्टिनेशन, इंडिया, इंडिया, आई थिंक से लद्दाख, ले लद्दाख, love to go there, but it can be, I'll tell you then, it's in New Zealand, Queensland, I'd like to go anywhere with you guys, US and India, anywhere, but it has to be with you three, 6 lakhs, so many questions are gone, wait, next two questions, तुम लोग जवाब नहीं दिए तो आई आस्क माय एक्सटेंडेड फैमिली, ओके व्हाट स्केयर्स मी द मोस्ट, गॉस्ट, बीइंग अलोन, गॉड, नेक्स्ट क्वेश्चन, ये ఏదో లీడ్ లో ఉన్నాడు ట్రార నంబర్ సారీ, ఇస్ నాట్ ది క్వశ్చన్, దట్స్ రైట్, ఐ యామ్ స్కేర్డ్ ద మోస్ట్ టు బి లైక్ ఇన్ కిచెన్, ఒక్కదాన్నే కిచెన్ కాదు ఒక్కదాన్నే, ఐ యామ్ అలోన్, యు ఆర్ రైట్, యు టోల్డ్ కిచెన్ లో భయమైందిరా అక్కడనే ఉంచుతున్నారు నన్ను మొత్తం ఈ మధ్య, ఐఎమ్ మిస్సింగ్ సో మెనీ ఆఫ్ అవర్ క్వశ్చన్స్, కాసేపు క్వశ్చన్స్ పెట్టకుండా మాట్లాడ మా ఎంటర్టైన్మెంట్ చూడరా, నా ఫోన్ బ్యాక్ కవర్ చూపించమంటున్నారా, లాస్ట్ క్వశ్చన్ ప్లీజ్, నా ఇజ్జత్ ఇవ్వద్దు నీకు, షోరు అండ్ ఆయు డోంట్ ఎంబారెస్ మీ, మై లాస్ట్ క్వశ్చన్, sorry, I see a naughty, okay, what makes me angry the most, your husband, who's my husband, I know papa, I know that, oh my mother question, partly ready, I mean partly right, everything is not in place. Well, yes, you're right, my son. Well. Papa, wrong. मैं कहाँ कुछ बोला? You said everything, a lot, many things. Yeah. No, sure. Papa, well. Wire. When I see a cluster of wires, no, like this, mine bag, a lot of wires, PlayStation, बेटी, अरे बेटी, बेटी, full little wires, okay, pair the. What is that? ఎక్స్టెన్షన్ బాక్స్ దాంట్లో నా ఓన్ క్వశ్చన్స్ అని కదా ఇవి ఓన్వే రాజా అంటే నా టీమ్ రెడీ చేసిన ఓకే నౌ ఐ వాంట్ యు నో వాట్ ఈస్ ద బెస్ట్ దట్ ఐ కుక్ పిజ్జా ఐ మేక్ పిజ్జా గుడ్ పప్పా మేక్స్ ఇట్ బెస్ట్ హాఫ్ కేక్ केक भी मैं क्या अच्छा बनाती हूँ मफिन्स हाँ बेटर मफिन्स दैट्स हाउ मेनी थिंग्स यू मेक गुड लाइक इंडियन फूड लाइक डोसा इडली एंड आल्सो यू आर गुड एट नाउडेज बेकिंग कॉन्टिनेंटल फूड यस इवन थिंग्स या इवन आई डोंट ब्लेम यू बीइंग सो हेल्दी बिकॉज़ आई कुक वेल हैप्पी बर्थडे चीजो आई एम चीजो Happy birthday! And now let's see. One more. Let's see if they have any question. Thank you so much, everybody. All the wishes are pouring. Thank you. Burgers are never known. Homemade food. That's so true, Nikki. Telugu maatladadaniki noppa anta. Na birthday andi endukatla antaru. Ma ayana Bihari andi. That's so true, Nikki. Let me read also. पढ़ो ना प्लीज
Mama, tell. Huh? Tell the your own one question, Mama. Two questions are now. Mom, he like her salam. Which is the subject I hate? Maths. Maths? Yeah, numbers. Yes. Not you, I इधर आ तो मुझे एवीएस पसंद है. अच्छा मेरे बारे में पूछ रही हूँ मैं. ओके आप क्वेश्चंस. हाँ डन डन डन. या यू आर डन. थैंक यू सो मच फॉर द कैमियो इन माय लाइफ टुडे मिस्टर हस्बैंड. थैंक यू. नाउ यू टेक योर फाइनल. शशि बोल रही है फेवरेट प्लेस वर्काला बोलो. सो बेसिकली एनीवेयर आई गो it becomes I don't know I like Ladakh I like that I like Maldives I like all the places I go with you three no I have fires fire okay thank you so much Shorya thank you Nikku thank you Ayansh now I want to talk to them all by myself thank you no, we are not going why are you not going why are you I read but we are not going why are you not going bye bye No. Mama, no phones. Thank you. Bye. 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 Thank you. Yeah. Okay, I'm trying to see the texts. So many. I'm trying to see. Actually, इसमें देखे. Bye. Bye, guys. I should do this live for the next 20 minutes or so. ऐसा करना नहीं चाहिए बट निकू प्रॉब्लम क्या है मतलब गैप है वो नहीं आवाज आते रहेगा ना म्यूट कर लेगा ना ये म्यूट कर ले बट आई ओके तो दिस वॉल्यूम कम कर ले साइड से थोड़े क्वेश्चंस में मैं भी राइट था मामा थोड़े वायर सबसे राइट तुम बोला आज मेरा हां मेबी यू आर राइट इन एवरीथिंग प्लीज क्या बोलते तकलिया तकलिया तीनों के तीनों चलो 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 लेट्स प्ले डाउन चलो डाउन चलो सुन बेबी बेबी टिक टिक टू क्लोज इट बेबी नहीं चलो चला कर लेंगे मामा पापा थैंक यू बाय ओके आई एम सीइंग द क्वेश्चंस इन्नी सालों ने लाइव చేస్తున్నా కదా क्वेश्चंस ఏం లేనట్టున్నాయి మీ But today I'm in a mood to answer any question without kopam rakunda, so have fun. Enjoy. Thank you, Adarsh Naidu. Hi, Pandu. Overnight oats ela chela chappanda. ఇప్పుడు లైవ్ అని చెప్పాలా ప్లీజ్ నా ఇన్స్టా అకౌంట్లో నా యూట్యూబ్ ఛానల్లో నేను ఈ మధ్య స్టార్ట్ చేసి ప్రయత్నం చేస్తున్నాను అందరూ సజెస్ట్ చేస్తే ఐ డోంట్ నో హౌ లాంగ్ ఐ విల్ టిక్ ఆఫ్ ఐ దో బట్ బికాస్ ఈ లాక్డౌన్ టైంలో మేబీ ఐ క్యాన్ స్పేర్ సమ్ టైమ్ బట్ అదర్వైజ్ వన్స్ ఐ హ్యావ్ అ లాట్ ఆఫ్ వర్క్ టు పెండింగ్ వర్క్ టు ఫినిష్ కాబట్టి చెప్పలేము ఇంకా ఏం క్వశ్చన్స్ అడగనా నన్ను మీరు విచ్ టైప్ ప్రెస్ ఐ లైక్ ఇండియన్ ఆర్ వెస్టర్న్ బోత్ బిందు ఐ యాక్చువల్లీ ఐ లైక్ కంఫర్టబుల్ డ్రెస్సెస్ బేసిక్లీ అది ఇండియన్ అయినా వెస్టర్న్ అయినా ఓకే వాట్స్ యువర్ గుడ్ లుకింగ్ సీక్రెట్ హ్యాపీనెస్ జీన్స్ అండ్ అ బిట్ ఆఫ్ సెల్ఫ్ లవ్ And you all
अच्छा हेन्नावर दीक्षित ऑफिशियल जस्ट आपका आपका प्राण बाल बाल बच्चा माइंड ఇప్పుడు ఇట్లాంటి క్వశ్చన్ అడుగుంటే ఏదో చూడ నాకు తెలుస్తా. ఒకసారి నేను ఏం చెప్తే వినాలని ఉంది. గిరీష్ భువనేష్ ఇస్ దర్ అ షర్ట్ ఆర్ అ స్కర్ట్? ఇట్స్ అ షర్ట్ డ్రెస్. ఇట్స్ అ లాంగ్ షర్ట్ డ్రెస్. ఓకే, ఐ మైట్ యూజ్ ఇట్ ఫర్ వన్ ఆఫ్ ది జబర్దస్త్ ఎపిసోడ్స్. యు నెవర్ నో. చూద్దాం, బికాజ్ ఐ ఆల్సో వాంట్ టు షో ఆఫ్. Looks nice. Thank you, Yashwant. New projects. Ani Varma adugutunnaru. Unnai, like there are three movies that are ongoing, and then there's a new season of a show that I've already been doing, which is Under Talks, and then already ongoing Pratiroju Pandage, Jabardast, Local Gangs, and ఇవన్నీ. ఐ డోంట్ నో లాక్డౌన్ ఎంతవరకు వెళ్తుందో ఏంటో, నాకేం అర్థం కావట్లేదు. ఇవన్నీ ఉన్నాయి. ఇట్స్ మీ రియల్ రాధాకృష్ణ ఇస్ ఆస్కింగ్, డిడ్ యూ గెట్ విషెస్ ఫ్రమ్ ఆల్ ద పీపుల్ యూ ఎక్స్పెక్టెడ్? ఆనెస్ట్లీ నేనేం ఎక్స్పెక్ట్ చేయలేదు. నా ఎక్స్పెక్టేషన్స్ వాజ్ లైక్ బికాస్ ఇప్పుడు కేక్ ఫెసిలిటీ లేదు కాబట్టి మా ఎలా కేక్ కట్ చేస్తాం ఏంటి. నాకు బర్త్డే సెలబ్రేషన్స్ విత్ ఫ్యామిలీ పర్టికులర్గా ఐ వాజ్ నెవర్ ఐమ్ నెవర్ ఐ వాజ్ ఆర్ ఐఎమ్ నెవర్ అ బిగ్ పార్టీ పర్సన్. సో ఆ క్యాబర్ ఇట్స్ వెరీ లౌడ్. ఆన్సర్ ఎవరండి అడిగింది నీకు? యూ కాంట్ యాస్ అ లౌడ్ లవ్ యూ కాంట్ కమ్. వాట్ ఇస్ దిస్? ఇతనే బార్ ఆయనకి ఇవన్నీ ఎటికెట్ ప్రోటోకాల్ నేర్పియాలి తర్వాత. ఓకే, హా, సో మా ఆయన కేక్ చేయగలరా లేదా అని ఒకటి ఉండింది. ఆల్మోస్ట్ చేయలేదు అని అనుకున్నా పడుకునే వరకు దీంట్ నిన్న. బట్ లైక్ ఐ సెడ్ ఐ షేర్డ్ నో పడుకుంటున్నా అనుకుని ఆయన కేక్ స్టార్ట్ చేశారు. ఇట్ టర్న్ అవుట్ రియల్లీ యమ్ బికాజ్ నాకు కొంచెం హెల్త్ కాన్షియస్ కాబట్టి గోధుమ పిండితో చేశారు. బట్ ఇట్స్ ఎక్స్పెక్టేషన్ విషెస్ ఆనెస్ట్లీ. బట్ ఒకటి ఐ డెంట్ ఎక్స్పెక్ట్ దట్ ఐ వుడ్ దెర్ ఆర్ అబౌట్ అ లాట్ ఆఫ్ విషెస్ దట్ ఐ స్టిల్ హ్యావ్ టు ఆన్సర్. నేను కొన్ని చూసాను, అన్నీ చూస్తున్నాను, నేను చెప్తున్నా అన్నీ చూస్తాను ఈరోజు రాత్రి కూడా. వన్స్ దిస్ లైవ్ ఇస్ డన్ ఐ ట్రై టు రెస్పాండ్. అండ్ ఇన్స్టాగ్రామ్ వాళ్ళు నన్ను ఈరోజు బ్లాక్ చేసిస్తారేమో ఇన్ని రీపోస్టులు చేస్తుంటే. But I don't mind, it's my birthday and everybody are taking out time andaru to wish me, so I have to take out time kada. Vere time ante shoots untayi ani meeru andaru ardham chesukuntaru kabatti busy ani. But ippudu actually honestly evaranna miss ayipothe mundugane sorry cheptunnanu please. Chaala try chestunna nenu, andarni meeru chuse untaru ante. So nenu em expect cheyaledu Radhakrishna, andaru che but intha manu chestara ante anukoledu. Yours, RKG. I think you got a well-deserved break spending time with your loved ones. Yes, that's true. And didn't you? All of us, kada? Nen use chese phone ah? Naak telidu. iPhone and telusu gaani ento naak telidu. I'm not a phone person at all. Photo va avali. Selfie lo. Honestly, I'm very, very dumb. Meek telini vishayam naak technologically పెద్ద అది నాకు రాదు. ఐ హ్యావ్ అ డిజిటల్ థీమ్, విల్ టేక్ కేర్ ఆఫ్ ఎవ్రీథింగ్. వాళ్ళని కూడా నాకేం తెలీదు అని అంటూ ఉంటాను. ఇన్స్టాగ్రామ్ ట్విట్టర్లో బాగా రెస్పాండ్ చేయడం తప్పించి ఇంకేం తెలియదు నాకు. ఇది లేవనా ఏమో నాకు తెలియదు. సారీ, టాక్ ఇన్ ఇంగ్లీష్ అంట ఒకళ్ళు సరిపోయింది. వాట్స్ యువర్ టుడే స్పెషల్? లైక్ ఫుడ్ అమ్మ చేశారు. మై మామ్ గేవ్ అ సర్ప్రైజ్ నిన్న ఇంటికి వచ్చారు. అమ్మ చేసింది యమ్మీ కూర, పప్పు అండ్ దెర్ అబౌట్ 3 కేక్స్. ఓ, ఐ హ్యావ్ టు పోస్ట్ పిక్చర్స్ ఎనీవే. ఇంకా పిక్చర్స్ పోస్ట్ చేయాలి కాబట్టి అప్పుడు విష్ చేస్తాను అందరికి. 3 కేక్స్ ఉన్నాయి, ఆ కేక్స్తోనే కడుపు నిండిపోయింది నాకు. గోకకాయ గవార్కి పల్లి అంటారు, గోర్చిక్కుడుగాయ
కొబ్బరి పచ్చిమిర్చి నూరి యమ్మీగా పొరియలు చేస్తున్నాం. అండ్ ఈ రోజు నుంచి నేను డైటింగ్ కూడా స్టార్ట్ చేశాను, టు బి ఆనెస్ట్. దట్స్ మై బర్త్డే రెజల్యూషన్. 3 kgs పెరిగాను నేను, అది స్పెషల్. అండ్ మార్నింగ్ యాక్చువల్లీ ఈరోజు మార్నింగ్ నేను రచకొండకు వెళ్ళాను, కీసర గుట్ట దగ్గర, కీసర. ఐ స్పెండ్ మై బర్త్డే విత్ అబౌట్ 120 ప్రెగ్నెంట్ ఉమెన్. జీవన్ మీకు తెలుసు కదా, మై ఫ్రెండ్ ఆర్టిస్ట్ అండ్ చాలా సోషల్ సర్వీస్, చాలా లాక్డౌన్ టైంలో హీస్ బీన్ సపోర్ట్ టు అ లాడ్ ఆఫ్ హెల్ప్లెస్ పీపుల్ అండ్ ఇన్ నీడ్ నీడ్ అవసరం ఉన్న వాళ్ళకి. సో తనకి ఒక 2 డేస్ ముందు కాల్ చేయడం జరిగింది. ఐఎమ్ లైక్ హౌ కెన్ ఐ మేక్ దిస్ బర్త్డే వర్త్ అనుకుంటే ఇట్లా ఇట్లా కొన్ని ర్యాండమ్ ఐడియాస్ వచ్చాయి. వి డిసైడెడ్ విల్ గో టు ట్రైబల్, అక్కడికి వెళ్దాం అనుకుని చాలా అనుకున్నాము. బట్ ఐ స్టిల్ హ్యావ్ అ లాట్ ఆఫ్ ఎజెండా. ఐ విల్ డూ తాండాలోకి వెళ్ళి అక్కడ వాళ్ళకు కూడా ఎంతో ప్రాబ్లం అవుతుందో ఇప్పుడు కదా. సో రైట్ నో వీ వర్ నాట్ రెడీ, మై వెహికల్ హస్ గాన్ టు సర్వీసింగ్ కాబట్టి ట్రావెల్ ఇష్యూస్ నా వండి అని కొన్ని. సో కాబట్టి ద బెస్ట్ వాట్ వీ కెన్ డూ ఇది. సో ఐ హావ్ సీన్ దెర్ ఆర్ లైక్ ఇట్ ఫెల్ బ్యూటిఫుల్, సో మెనీ క్యూట్ టమ్మీస్ తోటి, యూనో, ప్రెగ్నెంట్ విమెన్ వాళ్ళందరితో. ఇంకొంచెం న్యూట్రిషనల్ కిట్స్ వాళ్ళకి అందివ్వడం జరిగింది. ఐ రియలీ ఫెల్ట్ గుడ్ అండ్ ఐడ్ లైక్ టు టేక్ దిస్ ఆపర్చునిటీ టు థ్యాంక్ మహేష్ భగత్ సార్, కమిషనర్ ఆఫ్ పోలీస్ అండ్ శిల్ప గారు అండ్ ది ఎంటైర్ డిపార్ట్మెంట్. థ్యాంక్ యూ సో మచ్ అండ్ గ్రేట్ వర్క్ అండి, గ్రేట్ వర్క్. Thank you for allowing me once again. That's the special as of now today and having this live with you all. Okay, nen inkokati anukunna oka nimsham em anukunnan ante undandi undandi I'm thinking I'll take a risk and see the most googled questions on Anasuya. Adhi Anasuya kottangane maa ayana peru vachindi Sushant Bharadwaj ani. Anasuya husband is the most googled, ah? Oh my god, that's crazy. I don't know if he knows. Chuddam tarvat enti. Anasuya age. Keep guessing. What do you think my age is, yeah? Chapani chapani meer chapani chuddam. Chustuna chustuna inkem unnayani. అదేంటి ఇంకెలా చెప్పాలి, ఇట్లా టైప్ చేయగానే అవే వచ్చాయి. ఫస్ట్ అనసూయ ఫ్యామిలీ. సో ఫస్ట్ అనసూయ, అనసూయ హస్బెండ్, అనసూయ ఏజ్, అనసూయ ఫ్యామిలీ అండ్ అనసూయ భారద్వాజ్ అని పూర్తిగా ఉంది. అన్నీ తెలిసినవే కదా ఇంత క్లియర్గా. ఇంకా ఏం అడుగుతారు? అనసూయ బర్త్డే డేటా అండ్ హైడ్ అండ్ సీక్ సర్చ్ చేశారా? దిస్ ఇస్ బోరింగ్. ఓకే, లెట్స్ గెట్ బ్యాక్ టు యువర్ క్వశ్చన్స్. అయితే ద బెస్ట్ షో దట్ ఐ హావ్ యాంకర్డ్, ఐ లవ్ ఎవ్రీ షో. ఐ కైండ్ ఆఫ్ హ్యావ్ సెల్ఫ్ ఆబ్సెషన్ ఆర్ సెల్ఫ్ లవ్ ఇన్ అ డిఫరెంట్ వే. ఐ కైండ్ ఆఫ్ లవ్, ఐ టేక్ అప్ నేను నా వర్క్ని నాకు బాగా నచ్చి తీసుకుంటాను. నన్ ఆఫ్ మై వర్క్ దెర్ ఆర్ అ కపుల్ ఆఫ్ ఆబ్లిగేషనల్ వర్క్ దట్ ఐ డన్, వాళ్ళు ఫీల్ అవుతారేమో, ఆర్ నాకు అవసరం ఉన్నప్పుడు నాకు నచ్చిన పని ఇచ్చినందుకు ఈసారి వాళ్ళ కోసం చేసి పెడదాం అనేది చేశాను. అంతే తప్పించి అమ్మో మీతో జాగ్రత్త అండి బాబు, ఏది సర్దుకున్నా మళ్ళీ దాన్ని స్లోమోలో చూపించి డేంజర్ గా బర్త్డే అని కూడా నన్ను స్పేర్ చేయరు. ఓకే, సో వాట్ ఐఎమ్ సేయింగ్ అంటే
అట్లాంటిది కానీ అదర్వైజ్ ఐ లవ్ ఎవ్రీథింగ్ ఐ డూ సో బట్ ఇంకా పార్టీ ఎప్పుడు ఇస్తారు ఓకే దిస్ వన్ మోర్ సర్ప్రైజ్ దట్ ఐ వాంటెడ్ టు సే ఐ లైక్ టు హార్ట్ఫుల్లీ థ్యాంక్ అనసూయ బర్త్డే కామన్ డీపీ అని నా ఫ్యాన్ పేజ్ గ్రూప్ ఒకడు ఐ రియలీ వాంట్ టు మీట్ ఆల్ ఆఫ్ యూ ఐ థింక్ ఇట్స్ హై టైమ్ Once this lockdown is done, Gada, the first party I'm going to have is invite you all my, until the, definitely I'll filter some and we'll all meet and greet and we'll all have a little tea party. Yay! I'm very excited, I thought Rangane, because itla urke Twitter lo, Instagram lo, thank you, Kadu. I should know who's running, I should know you all by face. దెర్ ఆర్ సో మెనీ పీపుల్ నేను ఒకళ్ళిద్దరు ఫ్యాన్ పేజెస్ని అడిగితే కూడా వాళ్ళు అనానిమస్గా ఉండడానికే ఇష్టపడ్డారు బట్ దిస్ సచ్ జెన్యున్ సపోర్టర్స్ బట్ ఐ థింక్ ఐ డిజర్వ్ టు నో ఇఫ్ ఐ డిజర్వ్ ఆల్ దిస్ లవ్ ఐ డిజర్వ్ టు నో వాట్ మేక్స్ యువర్ ఇన్ పర్సన్ మీటింగ్ అండ్ స్పెండింగ్ టైమ్ ఐ హవ్ డిసైడెడ్ అట్లీస్ట్ 2 to 3 hours ఐమ్ గోయింగ్ టు సిట్ అండ్ షిట్ చాట్ అ లాట్ అబౌట్ ఎవ్రీథింగ్ అబౌట్ యువర్ లైఫ్ అబౌట్ వాట్ ఆల్ వీ కెన్ డూ యాజ్ అ good squad you know and take it forward in game cheyochu good bad good better best things you know adanamata so this is another surprise that I wanted to announce so that's the party birthday parties ante na I'm a very at home person yeah. Okay, so industry kakunda, if I have to say that na teenage lo, like na 10th nunchi graduation varaku manaki, I strongly believe that is our adolescence age and very genuine friends untaru aa time lo naaku baaga close iddare friends ante andaru I am very friendly with everybody ankonni but na through thick and thin నా లోపల విషయాలు అన్నీ అంటే దే డిడ్ంట్ జడ్జ్ మీ ఎవర్ ఓకే సో ఐ డోంట్ నో ఇఫ్ ఇట్స్ ఓకే టు నేమ్ దెమ్ బట్ నేను చెప్తే వాళ్ళకు అర్థమవుతుంది దివ్య చంద్రిక అండ్ శిల్పా గుప్తా దీస్ టూ ఆర్ ఐ ఆల్వేస్ థింక్ ఆఫ్ దెమ్ ఎప్పుడు మిస్ అవుతూ ఉంటాను కూడా నేను ఐ మీన్ టచ్ విత్ దీ బట్ షీలు ఐ డోంట్ నో వేర్ షీ ఈజ్ అండ్ వాట్ షీ ఈజ్ అప్ టు దేర్ హావ్ బీన్ సమ్ మిస్అండర్స్టాండింగ్స్ అండ్ థింగ్స్ చేంజ్డ్ but Dee is still there. Thank you so much. I just saw her text, my best birthday memory empty ani. I think today's, I have a lot. I actually cherish every memory of my life, Dee. You know that about me. The best and I can't. Dee, by the way, your birthday is on the 18th of May. I remember how we all used to get excited. Naadi, taravata three. I mean, my father's birthday is on 13th, 3 days taravata. Naadi, 3 days taravata, meedi ani. So, I can say today the time I spent with a pregnant woman is one of my best, the latest best memory that I have of my birthday. I miss you, Dee! Divya Nindi and Pulistan. Thank you, Shrikant! Somebody is asking. I'm not going to answer such shitty questions. It was in bold and maru pallu konnan telusa random trivia. Thank you, Jesse. Thank you, Shri. My pets, Kartik, Shri. Bye to Nai. వాడికి ఎలా తెలిసింది సౌండ్ విన్నారా హ్యాపీది చాలా నాటీ అయిపోయాయి తెలుసా ఐ టెల్ యూ అంటే హ్యాపీ ఈస్ ద నాటియెస్ట్ హ్యాపీని చూసి బడ్డీ తయారవుతాడు ఎల్లో అయితే వాడైతే ఇంకా పొద్దున అయిందా లేదా రాత్రి అయిందా రాత్రి అయితే పొద్దున ఎప్పుడు వద్ది అన్నట్టే ఉంటాడు క్యూట్గా బుజ్జిగాడు బట్ హ్యాపీ అన్కంట్రోలబుల్ అవుతున్నాడు ఐ కాంట్ వెయిట్ ఈ లాక్డౌన్ అయిపోయి ఐ కెన్ బిల్డ్ దెమ్ బెటర్ బిగ్ స్పేస్ అండ్ దెన్ యూనో సెట్ దెమ్ ఫ్రీ ఫ్రీ అంటే అవి ఫ్రీ ఉన్నా వెళ్ళలేవు గజ్జిలాగా నా దగ్గర ఉంటాయి అండ్ ఐ లవ్ ఇట్ అబౌట్ ఇట్ అబౌట్ దేమ్ అనుకుంటే వేరే విషయం బట్ ఇట్ జస్ట్ సేమ్ చాలా నాటి బయట ఉన్నాయి నేను బెడ్రూమ్లో లాక్ వేసుకుని మాట్లాడుతున్నాను
ఐ సేయింగ్ యూ నీడ్ భరద్వాజ్ గారు టు ఆన్సర్ సమ్ క్వశ్చన్స్ ఉన్నప్పుడు అడగలేదు వెళ్ళిపోయారు అంతే వాళ్ళ అపాయింట్మెంట్ టైం ఫినిష్ అయిపోయింది థ్యాంక్ యూ అచ్చుచోరి థ్యాంక్ యూ సాయి కుమార్ అదేంటి మీ పేరు అలా ఉంది ఎస్ఏ డాట్ ఐ కుమార్ టు త్రీ Thank you, Uday Kumar, Cherry, and thank you. Comments chustalevu attitude. Chustalevu. Sorry. Poddune talantukuni parigettipoyanu kada. Anta dooram ellalsi vachindi Kesara about 25 kilometers from where I stay. Anduke AC baaga vesi padesinattu manaki car lo. Inkem ledhu. చాలా మంది బ్లెస్ అని ఉంటారు థ్యాంక్ యూ రవీంద్ర ఫస్ట్ ఆఫ్ ఆల్ మనం లైఫ్ లో ఈ పర్టికులర్ టైంలో చాలా విలువలు తెలుసుకోవాలి నేర్చుకోవాలి నేర్చుకుని ఉంటాము ఎదుటి వాళ్ళని ఏకవచనంతో సంభాషించకూడదు ఎక్సెప్ట్ ఇట్స్ అవుట్ ఆఫ్ లవ్ అయితే తప్పించి ఆ లవ్ అనేది తెలుస్తుంది మీది లవ్ అని తెలియట్లేదు చేస్తున్నావు చూస్తున్నావు చేస్తున్నావా ఇప్పుడు మొత్తం తిరిగి తిరిగి క్వశ్చన్ మీ పెంపకం ఇలాంటిది అన్నట్టుగానే ఉంటుంది సో అలా చెడపెట్టి తీసుకురాకూడదు మీ ఫ్యామిలీకి రెస్పెక్ట్స్ దేర్ సో మెనీ కమెంట్స్ అండ్ ట్రైన్ టు గో త్రూ షుడ్ లర్న్ టు బీ నైస్ టు ఈచ్ అదర్ దిస్ హోల్ వరల్డ్ చూసారా దర్ బిగర్ ప్రాబ్లమ్స్ దట్ ఆర్ హ్యాపెనింగ్ టు అస్ యునో థ్యాంక్ యూ తేజేంద్ర Charan is asking, Charan_986, say about your ups and downs while entering into the film industry. Life lo ne ups and downs chala untai. Nen particular ga film industry, TV industry lo ups and downs ani eppudu chudaledu. There are just problems and there are solutions. Ante, that's how I see life. So particular ga ippudu meer adigina question ki industry lo elanti face chesana industry kante mundu kuda nen oka bank lo pelli caller ga unnappudu nunchi ఈ విమెన్ మీద ఎక్స్ప్లాయిటేషన్ ట్రై చేయడం ట్రైంగ్ టు హిట్ ఆన్ అవన్నీ ఎందుకులే గుర్తొస్తున్నాయి బాబు కానీ అప్పుడు నేను చాలా టిమిడ్ ఉండేదాన్ని అప్పుడు ఐ వాజ్ డేటింగ్ మై నా హస్బెండ్ ఆయన దగ్గరికి వెళ్ళి ఏడ్ చేసేదాన్ని ఆయన గొడవ పెట్టేసేవారు ఈజ్ ద హీరో ఆఫ్ మై లైఫ్ కాబట్టి థింగ్స్ యూస్ టు బి అందరికీ అలాగే బట్ సో ఇట్స్ దట్ ఇక్కడే ఉంటుంది ఇండస్ట్రీలో ప్రాబ్లమ్స్ అని అనుకోకూడదు మీరు అందే అన్ని చోట్ల ఉంది ఎవ్రీ డే ఇస్ అ స్ట్రగుల్ వెదర్ ఇట్ ఈస్ మెన్ ఆర్ విమెన్ ఆర్ చిల్డ్రన్ ఎవరు కష్టాలు వాళ్ళకు ఉంటాయి స్కూల్లో ఎగ్జామ్ అని స్లిప్ టెస్ట్ అని అదని ఇద్దని బుల్లింగ్ అని ర్యాగింగ్ అని కాలేజ్ వాళ్ళకి సో దెర్ ఆర్ స్ట్రగుల్స్ ఇన్ డిఫరెంట్ లెవెల్స్ అంతే ఇన్ లైఫ్ ఇన్ జనరల్ సో ఇండస్ట్రీలో పర్టికులర్గా ఐ కాంట్ థింక్ ఆఫ్ ఎనీ స్ట్రగుల్ దట్ ఐ ఫేస్డ్ పర్టికులర్లీ లైక్ దాట్ మేబీ ఐఎమ్ నాట్ ఫైండింగ్ ద రైట్ స్క్రిప్ట్స్ దట్ ఐ కెన్ పోర్ట్రే మై యూనో రంగమత్త చేసిన తర్వాత నాకు కూడా చాలా ధైర్యం వచ్చింది దట్ బుక్ మేబీ ఐ క్యాన్ ఐ ఫర్ ఎవర్ బీ ఇండెటెడ్ టు ద థీమ్ ఆఫ్ రంగస్థలం ప్రొడ్యూసర్స్ డైరెక్టర్ రైటర్స్ ఏడీస్ మై యాక్టర్స్ కో యాక్టర్స్ ఎవ్రీబడి యూనో సో ఐఎమ్ జస్ట్ లుకింగ్ ఫర్ దట్ ఆ స్ట్రగుల్ అనగానే అదొకటి సమ్ ఒక వెలితి బట్ దెర్ ఇస్ స్టిల్ లైఫ్ కదా I'm somebody who will not give up. Deela padtu ventane. Thanks to all of you. I have so much entertainment. Adanmata. Thank you, Swapna. She says I'm looking very nice. Anjali, it's your birthday too. Happy birthday. Thank you, Naga Chakrika. That's a nice name. Chakrika, wow. Max members ki reply iste baaguntundi try chestunnanandi. Chaala mandi emojis e pedutunnaru ila ani ha ha navadam ani. Dee, I saw you again. Kakinada kosam em cheppamantaru K Hari? Oh, I have an amazing memory in Kakinada. So as an anchor, ఒక హోస్ట్ గా ఉన్న తర్వాత
ఇలా ఈవెంట్స్ ని హోస్ట్ చేయడం అప్పుడప్పుడే నాకు అవకాశాలు వస్తున్నప్పుడు నేను మై మామ్ అమ్మ నాతో పాటు ఎప్పుడు వచ్చారు, అప్పటికి చిన్నోడు పుట్టలేడు, పెద్దోడు కూడా అప్పటికి వాజ్ అ టాడ్లర్, ఒక 18-20 months అనుకుంటా. శ్రావణ్ భార్గవి ఐ రిమెంబర్. సో దట్ వాజ్ మై ఫస్ట్ ట్రిప్ టు కాకినాడ అండ్ చాలా హ్యూమిడ్ అనిపించింది. తర్వాత తెలిసి వచ్చింది నాకు దాట్ వాట్ ఇస్ దట్ పర్టిక్యులర్ ప్లేస్ నాకు ఎగ్జాక్ట్లీ గుర్తు రావట్లేదు. రైల్వే స్టేషన్ అమ్మా ఇప్పుడు అమ్మ పిలుస్తూ బాగుంది. బట్ ఐ హ్యాడ్ రియలీ అమేజింగ్ ఫుడ్ నా కాకినాడలో. ఫుడ్ ఐ రియలీ లవ్. బట్ ఐ డోంట్ నో మీరు అందరూ ఎలా సర్వైవ్ అవుతారు, ఇట్స్ వెరీ హ్యూమిడ్ కదా, అక్కడ సముద్రం ఉన్నందుకు అనుకుంటా. బట్ అమేజింగ్ అట్మాస్ఫియర్ అదర్వైజ్, ద వార్మ్త్ అంటే ద పీపుల్ ఆర్ ఆల్ అమేజింగ్. ఐ లైక్ థాంక్స్ అప్. థ్యాంక్ యూ అనుప్ కుమార్, హీ సెడ్ బిలేటెడ్ హ్యాపీ మదర్స్ డే. ఎవ్రీ డే ఇస్ మదర్స్ డే. మదర్ లేకపోతే మన జీవితం ఉందా అసలు చెప్పండి. ఇప్పుడున్న హీరోస్ లో మీకు పెళ్లి కాకపోతే ఏమని చేసుకునే? రోహి ప్లీజ్ కింగ్ అండర్స్కోర్ రోహి అంట. టాటూ ఆన్ మై హ్యాండ్ నాగ చందనమ్మ చీది, ఇట్స్ కేలర్ అంటే గ్రీక్ మైథాలజీలో బ్యూటీ సౌడి అంటే బాహ్య సౌందర్యం కంటే క్యారెక్టర్ సౌందర్యం ఇంపార్టెంట్ అనుకునే దాన్ని. ఇట్స్ మీ, ఇట్స్ మీ అన్సియ. హాయ్, థ్యాంక్ యూ ప్రీతం. బర్త్డే డ్రెస్ కాదు యాక్చువల్లీ, నేను షూటింగ్ కోసమని కొంచెం తీసి పెట్టుకుంటాను. అబౌట్ 15-20 episodes కి ర్యాండమ్గా ఈ షో ఆ షో ఈ అపియరెన్స్ అని అందులోంచి ఒకటి తీసుకున్నది అనమాట. ఈరోజు నా బర్త్డేకి అయితే చక్కగా ఇంకా బెటర్గా ఏదన్నా అంటే ఐ లైక్ దిస్ డ్రెస్ ఆల్సో అనుకోండి. బట్ పొద్దున ఒకటి వేసుకున్నాను ఫర్ ద షో ఐ వెంట్ ఇప్పుడు ఇదొకటి. అండ్ లేకపోతే మా ఆయన ఇప్పిస్తాడు నార్మల్గా ఎప్పుడు నాకు బర్త్డే డ్రెస్. You thought about streaming new movies directly on OTT platform? No! ఇంట్లోనే ఇరుక్కుపోతాం అప్పుడు. ఇట్స్ ఓకే టు హ్యావ్ ఆప్షన్స్ లైక్ ఆన్ ఓటీటీ, బట్ మొత్తం స్ట్రీమింగ్ మూవీస్ నో యా. దిస్ క్వశ్చన్ ఒక నిమిషం మిస్ అయిపోయింది. మనోజ్ కుమార్, ఐ డోంట్ అప్రూవ్ ఆఫ్ దిస్ ఐడియా. యు ఆల్ సీ థియేటర్స్, మల్టీప్లెక్సెస్ ఆర్ ఇమోషనల్ అటాచ్మెంట్స్ టు, యు నో, యూ. It's like a family day. By the way, apparently it's a World Family Day today. Naku Arjun Chaitu cheppadu. Happy World Family Day, everybody. I'm still a birthday and a family day. Come on. So, it's like family tho kalsi. Okay, it's a day off. Weekend came cheddam ante lunch keldamu, taravata movie keldamu. Lekapothe dinner, movie keldamu, shopping cheddamu, taravata dinner keldamu. Ila plans, it's a celebration of life, yeah. Anni ippudu ఆన్లైన్ షాపింగ్ అండి ఇంట్లోనే కూర్చొని ఓటీటీ అని ఇంట్లోనే చూసి ఈ ఇది అది ఫుడ్ ఆర్డర్ ఆన్లైన్ ఆర్డర్ అని ఇంట్లో ఉండకుండా బయట. ఐఎమ్ సో గ్లాడ్ దట్, ఐఎమ్ సూపర్ గ్లాడ్ తెలుసా. మా ఆయన కూడా నా విలువ తెలిసింది, నా పాప విలువ. ఇప్పుడు నాకు ఆ క్రేవింగ్ కూడా లేదు అంటున్నాడు. నేను బాగా వంట చేస్తున్నాను, అది వేరే విషయం అనుకోండి. బట్ సో ఆన్లైన్ షాపింగ్ చేసుకుని డ్రెస్ కొనేసుకుని ఓటీటీలో చూద్దామా, అక్కడే డ్రెస్ రెడీ అయ్యో. యు నో వాట్ ఐ మీన్, నో, కొంచెం ఎగ్జాజరేట్ చేసినామని ఇంతకు ముందు కూడా ఎవరో అడిగారు ర్యాండమ్గా ఈ క్వశ్చన్. సో ఇలా అట్లా కొంచెం థ్యాంక్ యూ స్వామి మణిగల్ల, థ్యాంక్ యూ మోహన్ గుడిపల్లి. హలో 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 అందరూ హలోని చెప్తున్నారు. థ్యాంక్ యూ వినయ్, థ్యాంక్ యూ సాయికిరణ్, థ్యాంక్ యూ భానుప్రకాష్ 007. డాన్స్ ప్లీజా, కూర్చోనా మిస్ అవ్వ, అలా బ్యాంగ్ అని ఉండాలి కదా వినయ్, గెట్ బ్యాక్ ఆన్ స్క్రీన్. My
gallery has more than 1,000 snaps of yours, Anusya ji. How sweet, Prince Kumar. Thank you. Okasari. Chupichandi vaalani ya. Evari? Pets na? నేను చెప్తున్నా కదా చాలా సతాయించా ఈరోజు నన్ను ఏంటి రే ఆదిత్య చేసావా ఛాలెంజ్ అంట ఎవరు ఇక్కడ నా లైవ్ లో కాన్వర్సేషన్స్ జరుపుకుంటున్నారు థ్యాంక్ యూ శంకర్ ఒక నిమిషం వెంకర్ వంకాయల భాను శంకర్ థ్యాంక్ యూ టుమారో ఇస్ యువర్ బర్త్డే రసూల్ అడ్వాన్స్ హ్యాపీ బర్త్డే రసూల్ Thank you, Kittu. Why no dogs in my house? Parlo, when I have a bigger occupancy, I will surely have. My mother-in-law and my husband are not that fond of dogs, but I've lived with pets. I mean, doggies all my life. I think having pets will make us very affectionate. And very human, to be honest. So right now, the space I live in don't approve of so much or so many pets, but I will surely. You'll be shocked. తర్వాత యూట్యూబ్లో వస్తే అనసూయ దగ్గర ఎన్ని పెట్స్ ఉన్నాయో చూస్తే షాక్ అవుతారు అని థంబ్నెయిల్ వస్తుంది కానీ అలాంటివన్నీ నిజంగా ఉంటాయి నాట్ జస్ట్ థంబ్నెయిల్ బట్ ఫ్యామిలీ అంటే మొత్తం ఉండాలి వి మిస్డ్ హ్యాపీ బర్త్డే ఓ అలాంటారా సంపత్ ఒకరోజు అంటే అవి కొంచెం మాట్లాడు బట్ ఐ హ్యావ్ దిస్ రియలీ నైస్ వీడియో ఆఫ్ హ్యాపీ దట్ ఐ షార్ట్ బట్ ఐమ్ ట్రయింగ్ టు మేక్ ఇట్ మోర్ ఇంట్రెస్టింగ్ కొంచెం ఏమైనా ఎఫెక్ట్స్ యాడ్ చేసి త్వరలో మీకోసం స్పెషలీ సంపత్ అనుకోండి ఆల్ ద ఫ్యాన్స్ ఆఫ్ హ్యాపీ ఇట్స్ ఐమ్ గోన్ రిలీజ్ ఇట్ సూన్ ఓకే డోంట్ వరీ థ్యాంక్ యూ మెనీ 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 థ్యాంక్ యూ రచన థ్యాంక్స్ నమస్తే నమస్తే మందీప్ కామ్రేడ్ అండర్ స్కోర్ బాబీ 29 ఇట్లాంటి పేరు పెట్టుకుని పేరు చెప్పండి అంట బాబీ అని చెప్పేస్తే అర్థమవుద్దా సరే హాయ్ బాబీ మానస దేర్ యు గో ఐ సెడ్ యువర్ నేమ్ థ్యాంక్ యూ ప్రసాద్ గడియారం ఇవాళ మీ ఇంట్లో బీరకాయ చట్నీయా ఎమ్మి ఉంటుంది కదా తొక్కు చట్నీయా ఇంకా బాగుంటుంది అది కూడా నా డిగ్రీ కాలేజ్ కస్తూర్బా కాదు సెయింట్ యాన్స్ మెహదీపట్నంలో ఓ హూస్ క్వశ్చన్ వాజ్ ఇట్ ప్రియాంష్ నో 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 వాట్ నో కమ్ కమీనానా దేవుడా మిస్టర్ కమీనా ఏమిటండి ఏ పేర్లు సభ్య సమాజానికి ఏం మెసేజ్ ఇస్తున్నట్టు థ్యాంక్ యూ బ్యాడ్ అండర్ స్కోర్ బాయ్ అండర్ స్కోర్ నాగ అండర్ స్కోర్ యాదవ్ వంకాయ ఫ్రై సూపర్ ఉందా నేను వంకాయ ఫ్రై చేశానా చేశానా యమ్ కదా దట్స్ మై ఫేవరెట్ థ్యాంక్ యూ అమాన్ తివారి Thank you, Bharat. He says, nice costume. Thank you, Bhargav. We'd love to see your cooking video. Such a great human being. Thank you, Shweta. Sweet, yeah. Thank you so much. Saho Star. Thank you. Missing you on Jabardast. Come back soon. I really want our lives to come back soon. అంటే ఇలా కూడా ఉండాలి. అంటే నాకు ఎలా ఉందంటే దీంతో పాటు వర్క్ కూడా ఉండాలి ఇట్స్ లైక్ టూ ప్యారలల్ యూనివర్సెస్ ఇట్లా జరగాలనిపిస్తుంది తిక్కగా మాట్లాడుతున్నాను కదా దీన్ని బర్త్డే పైత్యం అని అంటారని నేను ఇన్వెంట్ చేస్తున్నాను ఇప్పుడే ఐ నో ఐ మిస్ షూటింగ్ టు ఆనెస్ట్లీ ఐ మిస్ మై స్టాఫ్ ఆల్ దట్ వార్మ్త్ ఆఫ్ ద సెట్స్ ఆల్ దట్ కిరికిరి ఐ వాంట్ గెట్ బ్యాక్ ఇట్స్ మ్యాడ్ ఐ వాంట్ దట్ మ్యాడ్నెస్ యా
What's your opinion about Adi? Very talented, very spontaneous. Like they call him, he's like Bullitera Trivikram Mani Matala Mantrikudu Laga. So yeah. Thank you, Chinnu. Hi, Jagu. Thank you, Prajwal Gowda. Thank you, Hari Official. Thank you, Sai Darling. పేరే డార్లింగ్ అని పెట్టేస్తున్నారు, మళ్ళీ అన్సేన్ అని డార్లింగ్ అనింది అనుకోవాలా? ఓకే, సారీ లైఫ్. సింగ్ సాంగ్ ఇలాంటి బాగుంటుంది. ఫోరా సింగ్ సాంగ్ ఫోరా ఉంది అంటే నువ్వేనా ఎవడ్డో ఇలాంటి వాడిని డాడా డీడీ డూడు అని మాట్లాడాలని అనిపిస్తుంది. వివేక్ అండర్ స్కోర్ అరుకాల, డ్రెస్ మంచిగా వేసుకో మదర్ అని మర్చి. ఎవరు నువ్వెవరు, నువ్వెవర్రా అసలు? నా బర్త్డే రోజు నా నుంచి తిట్లు తినడం మంచిగా అనిపిస్తుందా? బాగా ఇప్పుడు యూట్యూబ్ వాళ్ళకి భలే అనిసింది, ఇందాక నుంచి చాలా సాఫ్ట్గా క్యూట్గా నీట్గా నైస్గా ఉంది అనుకున్నారు. సరే మీకోసం ఇది అనుకోండి, నువ్వెవడరా, మళ్ళీ ఎక్కడ వెళ్ళిపోయి ఉండు, నీ ఈరోజు ఇప్పుతాను చూడు బట్టలు నేను మాటలతో. వివేక్ అండర్ స్కోర్ అరుకాల, నీకు అసలు అమ్మతనం అంటే తెలుసా? నువ్వు అమ్మవా? నీ లైఫ్లో అసలు నీ బతుకి నువ్వు అవుతావా అమ్మగా? డి యు నో వాట్ ఇట్ టేక్స్ టు బి అ మదర్ అండ్ హూ ద హెల్ ఆర్ యూ టు టెల్ హౌ అ మదర్ షుడ్ డ్రెస్ ఆర్ బీ? ఇట్స్ అ మదర్స్ లైఫ్ అండ్ షీ హాస్ ఎవ్రీ రైట్, అ మదర్ హ్యాస్ ఎవ్రీ రైట్ టు లివ్ ద వే షీ వాంట్స్ బికాస్ ఇట్స్ వన్ లైఫ్. వన్ లైఫే కాకుండా మిగతా వాళ్ళకు కూడా లైఫ్ ఇస్తూ, వాళ్ళని బతక నేర్పిస్తూ తను కూడా బతుకుతుంది. అది చక్కగా బ్రతకాలి, నాలాగా బ్రతకాలి అనుకుంటే నువ్వెవడరా ఆపడానికి? నువ్వెవడు నన్ను డిసైడ్ చేయడానికి? ఒక మదర్కి అలా బట్టలు వేసుకోవాలి, ఇలా అని నాకు నచ్చినట్టు నేను అందంగా ఉంటాను అనుకున్నట్టు నేను బట్టలు వేసుకుంటా తొబ్బే. మిగతా వాళ్ళందరికీ హాయ్, థ్యాంక్ యూ ఫర్ ద విషెస్. థ్యాంక్ యూ నిమ్మగడ్డ నరేష్, థ్యాంక్ యూ దుర్గాడ్డాల. థ్యాంక్ యూ లోన్లీ అండర్ స్కూల్ ఫర్ ఎవరా. ఎందుకు ఫస్ట్ అవి చాలా డిప్రెసింగ్ ఉంటాయి, అట్లాంటి ఐడీస్ తీసేయండి ఫస్ట్ మీరు. థ్యాంక్ యూ వీరు, థ్యాంక్ యూ నాని అండర్ స్కూల్ లవింగ్. సారీ చూసుకోలేదు. ఓకే, 4 మోర్ మినిట్స్ అండ్ ఐమ్ గోయింగ్ ఆఫ్. థ్యాంక్ యూ నాగేంద్ర, థ్యాంక్ యూ. వాట్ అబౌట్ ద హోస్ట్ సీ బ్యాక్ వన్స్ అంట? ఇదేమన్నా భావ్యంగా ఉందా? నా పుట్టినరోజున దయ్యం గీయమని నన్ను భయపెట్టిస్తారా? థ్యాంక్ యూ స్వప్న, ఒక నిమిషం వెళ్ళిపోయావు స్వప్న. స్వప్న పగల 575, సారీ తప్పుగా చెప్తే పేరు. థ్యాంక్ యూ, హాయ్. సిద్ధు అండర్ స్కోర్ ఆఫీషియల్, గట్టిగా వేస్తున్నావు, ఎందుకు వేద్దు మరి? అసలు నా ఎదురుగా ఉంటే ఇలాంటి వాళ్ళు ఉన్నారు కదా అని అంటారు. ఐ కెన్ వౌచ్ అండ్ ఐ కెన్ రైట్. అంతా కీబోర్డ్ వారియర్స్ అసలు అంత ఇంపార్టెన్స్ ఇవ్వద్దు, బట్ 100 మంది ఉంటారు, వాడిని చూసి ఇంకా 10 మంది వస్తారు, ఇంకా 50 మంది వస్తారు. వాళ్ళు తోపులు అనుకుంటారు వాళ్ళకు వాళ్ళు. యూజ్లెస్ ఫెలోస్, గుడ్ ఫర్ నథింగ్. ఐ యాక్చువల్లీ ఐమ్ స్కేర్డ్ ఫర్ ఏదో ఉద్ధరిద్దాం అనే ఆలోచన ఇలాంటి జ్ఞానం ప్రసాదించి ద విమెన్ ఇన్ దేర్ లైఫ్స్, నో అమ్మైనా చెల్లైనా వాళ్ళు డిమాండ్ చేస్తూ వాళ్ళు ఏమంటారు, దే these men, that such kind of boys and men dictate how the women in their life should live. Ma ayana chudandi anaddu gaanu abba enta dishtu poyindo. He lives and he let live, simple.
key. Anisha, when did you come for Kannada films? You're also, you have many fans. Thank you, Bhargav. Romba. Sorry, Tamil vachestundi naku. Sorry. Thank you so much, yeah. I so want to. Puttabomma step cheyala, Mohan. Ikkada ela chustadi? Johnny Master. Super, right? Right. Thank you, Ganesh. Oh yes, iroju naatho paatu birthday share cheskuntunna Rampothi Neni, the energetic star, wishing him a very very amazing birthday, the as bright as his next film Red, and happy birthday to the dancing queen and inspiration and dream girl to many, Madhuri Dikshit garu. And maatho paatu birthday celebrate cheskunna vallandarki a very very happy quarantine birthday. Okay, lockdown valla birthday miss avutunnara? No way, this is how I celebrate my birthday otherwise also. Kaakapothe kalisi bike veltam, farmers garu velladam untundi gaani. I am having an amazing birthday, to be honest. Okay, I'm really sorry. It's time for me to say bye to you all. Nigita comments ippudu chudalenu, but sometime again I'll surely come live next time varaki. Then I've observed that nenu announce chesosthe chaala mandi prepared ga chaala interactions jarugutunayi. Nenemo ippudu variki random ga class pikadaniko edo adattani ani vacheyadam jarigindi, but appudu kuda I enjoy every moment, every live interaction that I have with you all. You guys are everything, honestly. All you supporters, evaraithe unnaro na followers, admirers, thank you so much. You are my strength. All the haters also, I know you guys hate me for a reason. I respect everybody's opinions, but it's as long as they are only to you, me varaku unnanta varake vere vaalla meeda daya chesukondi. It's not fair, honestly, you know. చూసారా, తుమ్మి తగ్గి కరోనా లాంటి వ్యాధి వచ్చి పోతున్నారు. జీవితం కంటే ఎక్కువ అండి, ఒకటే ఉన్నది, ఒకటే ఉంది కదా. ఈరోజు బర్త్డే బాయ్ రాంపోతుండే సినిమా పేరు. షుడ్ లెట్ పీపుల్ లివ్ ద వే దే వాంట్ టు. ఆఫ్టర్ లైక్ 18-20 వచ్చిన తర్వాత తెలుస్తుంది కదా వాళ్ళకి, అప్పుడు ఓటు హక్కే ఇస్తున్నారు మనల్ని ఎవరిని పాలించాలి అనేది. ఆ తర్వాత మీరు అప్పటి వరకు అమ్మనాన్న చెప్తారు ఇది కరెక్ట్ తప్పు ఒప్పులు అనేవి. తర్వాత కూడా లైఫ్ లాంగ్ అమ్మాయిలను, ఇట్స్ నాట్ ఫేర్ ఆనెస్ట్లీ. ఆ షావనిజంని వదిలేయండి దయచేసి. బర్త్డే రోజు బోధన చెప్తున్నాను సీ అని హెడ్డింగ్ రాసుకోండి యూట్యూబ్ వాళ్ళందరూ. ఎనీవే, బట్ ఐ వాంటెడ్ టు బీ వెరీ థ్యాంక్ఫుల్. ఐ వాంట్ టు టెల్ యూ ఐఎమ్ వెరీ థ్యాంక్ఫుల్ అండ్ గ్రేట్ఫుల్ అండ్ ఐ ఫీల్ రియలీ బ్లెస్డ్ టు హ్యావ్ సచ్ ఎ లైఫ్ అండ్ టు బీ like I've been getting a lot of messages to be inspiring ankonni, whatever. A lot of you also inspire me honestly with your texts and motivation. Thank you so much, each and every one of you. On this birthday I want to thank and stay home, stay safe and cheppalenu because ee roju nenu velli akkadiki kesara velinappudu mottham traffic undindi. I have no idea, but సోషల్ డిస్టెన్సింగ్ వర్క్స్, ఇట్స్ ద బెస్ట్ థింగ్. మీరు ఎంత పనులలోకి వెళ్ళాల్సి వస్తుంది, నేను కూడా వెళ్తాను రేపు. మాకు ఎవరి జాగ్రత్తల్లో వాళ్ళు ఉండడం మంచిది. జస్ట్ ట్రై టు బీ సేఫ్ ఇన్ హైజీనిక్, టేక్ కేర్ ఆఫ్ యువర్ సెల్ఫ్ అండ్ ఐ విల్ ఆల్వేస్ క్రీచ్ లవ్, క్రియేట్ లవ్ నాట్ హేట్. అండ్ ఐ ఆల్వేస్ వాయిస్ అవుట్, ఐ విల్ బీ ఒపీనియనేటెడ్. ఐ వాయిస్ అవుట్ It's my opinion, my page, my Twitter, my Instagram, my Facebook, my wish, my life, my clothes, my makeup, my hair, my boys, my husband, all my stuff.
and my followers, my guys, if you have an issue, please contact me through message, and I'll help you out. And let's help. Let's see for each other. Let's reach out for each other. Let's all live a happy life. The rest of whatever is left. Okay? Thank you once again. A happy birthday to me from all of you. I know I love you all. Lots of love. Until next time. Mwah, mwah.